啊。 I love you。 啊，好啦，好啦，好啦。 鏘鏘。 莫笑，恁仔細你摎𠊎𢯭手恁多，比伯个事情，𠊎還吂多謝你，還摎你譴走。 啊，無事啦，大家同事互相个。 文浩，阿文浩。 阿妹來這做麼个啦？ 大家好，大家辛苦了吼。你哦，還頭家趕食，仰做得無宵夜呢？欸，來來來來來，遽遽來食𠊎準備个點心。啊，食過以後大家就餓了，遽遽來。 啊，淑梅，恁仔細若兜𢯭手，𠊎正做得摎事做忒。應該係𠊎請若兜食飯啊。 哎喲，毋使客氣啦。 阿妹，阿妹，好啦，做得，做得，對啊，來來來來來來來。 好啦，阿妹𢯭手哦，你哦，一定係陳小姐吼。 啊，係啊，𠊎係陳桂英。啊，歹勢，還吂摎淑梅講恁仔細，老闆个騙分𠊎，還算𠊎恁便宜，真个恁仔細。 你還摎人收錢哦，你又恁有數。欸，經過毋使錢，阿淑梅分你扣啦。 好呀，那，當暗啦，遽轉去啦，來來來來來來。 你吂30歲吼，這細妹全部都無想愛恁早結婚。 燥，燥，燥。乾燥，乾燥，乾燥。衫褲吂曬燥，摸起來還濕答答仔。衫褲吂曬燥，摸起來還濕答答仔。衫褲吂曬燥，摸起來還濕答答仔。衣服還沒曬乾，摸起來還濕噠噠的。衣服還沒曬乾，摸起來還濕噠噠的。衣服還沒曬乾，摸起來還濕噠噠的。里長，里長，里長。里長，里長，里長。吾舅姆盡熱心，做當多年个里長。吾舅姆盡熱心，做當多年个里長。吾舅姆盡熱心，做當多年个里長。我的舅媽很熱心，當很多年的里長。我的舅媽很熱心，當很多年的里長。我的舅媽很熱心，當很多年的里長。印刷，印刷，印刷。印刷，印刷，印刷。佢出幾下本書，全部都係自家出錢印刷。佢出幾下本書，全部都係自家出錢印刷。佢出幾下本書，全部都係自家出錢印刷。他出版好幾本書，全部都是自己出資印刷。他出版好幾本書，全部都是自己出資印刷。他出版好幾本書，全部都是自己出資印刷。同事，同事，同事。同事，同事，同事。你這兜